아, 좋습니다. 안녕하세요. 무진장 행복한 TV입니다. 오늘 오랜만에 우리 쭈꾸미 선생님과 함께 우리 장태영 악단장님과 함께 오늘 모닥불 피워서 고기 굽고 또 천리국 끓여서 한번 먹어보도록 하겠습니다. 아, 좋네요. 아, 좋습니다. 불이 아이로 와서 먹고요. 이렇게 겨울에는 뜨끈뜨끈하게 또 이렇게 고기도 여기서 구워서, 이야, 직접 숯불에다 이렇게 구워서 연탄불. 연탄구이가 참 맛있다. 자, 하나 먹어보도록 하겠습니다. 이야, 와, 맛있다. 아, 끝나네. 너만 넣어 파. 어디부터 이상한 전복서부터는 데리고 파놓고 이거 뭐냐 스프 하나만 딱 넣어 그러면 맛이 확 살아. 연탄구이네요. 아, 연탄구이 제대로. 지난 흑돼지 삼겹에다 칼집을 또 벌집을 만들어서, 야, 진짜 냄새가 끝내줍니다. 이야, 연탄불 진짜 추억의 연탄불 척새구이입니다. 옛날 그 마포 가면 이렇게 척새구이에서 가든 호텔 뒤에서 이렇게 그 옛날 공덕동 로타리에서 제가 서울에 있을 때 많이 먹었는데, 그렇게 할 거 같으면 네, 그 안에 kok이 있어. 연탄 석쇠구이. 야, 좋다, 향이. 근데 새까맣게 데우는데 뭘? 불향이 제대로 지금 입혀지고 있습니다. 불멍 한번 사진 찍어야지. 불멍. 야, 오늘 우리 쭈꾸미 선생님도 있고요, 우리 악단장님도 있고. 야, 오늘 소금. 지금 이 솥단지들은 저희가 고기를 좀 물고기를 좀 잡아서 많진 않고 한 그릇 정도 잡아가지고 지금 시래기 좀 넣고 파지 좀 넣고 해서 고추장 풀고 지금 맛있네. 뭔들 안 맛있겠습니까만은 무조건 끝내줘. 이제 야외에서 먹으면 끝내줍니다. 끝내줘요. 오늘 오라고 그랬더니 간다 그러고 새콤하고 맵네. 칼칼하게 먹으려고 바빴어. 안 맛있는 것만 얘기해요. 응? 다음부터 안 갖고 올 테니까 안 맛있는 것만 얘기해. 한번 손대지 마. 아, 형님, 이건 지금 꼬치 형님 봐봐. 한번 봐봐, 갑자기 한 거. 야, 또 이렇게 꼬치에 꼬쟁이에 꿰어서 또 이렇게 구고 있습니다. 아, 진짜. 중국에서 왔어요? 중국에서. 중국에서 연배네. 네, 연배. 한국말 못 하는구만. 모르겠구나. 밥도 있어 참이? 밥, 보온밥통에 밥 있어. 예. 지금 계속 돌리고 있어. 예. 전기로. 아침에 해갖고 나와갖고. 그냥 불멍이 진짜 보온밥통째 갖고 나와갖고. 뜨끈뜨끈합니다, 지금. 뜨끈뜨끈하게. 장작불이. 밥 떠먹으라고. 끓고 있습니까요? 끓고 있죠. 예. 꼬시래. 아까 익었어. 익었어. 이거 양각시 이제 딱 네. 주는데. 나도 좋습니다. 오라고 했더니 안 오네. 겨울에는 이렇게 물고기 추어탕이 최고 좋습니다. 깨구리도 오라고. 걸리면 그걸 얹어버려. 이거 뜨거. 응? 참 그게 참 정말 다른 대로 되는 줄 알아.
아이고 나 훌륭 죽습니다. 나이 먹. 신경한테 또 그렇게 어르신을 갖다 이렇게 고개를 씻고 싶을까? 아이 가비. 대령산 저 10년 득득한 사람이 해야지. 하산 해야 돼. 야, 오늘 연탄, 기름만 하고. 예, 연탄 돼지 숯불구이, 야, 끝납니다. 이게 옛날 진짜 맛있습니다. 연탄구이가. 버려버렸대. 여기서 그냥 버리게. 아니 내가 지금 저 물 아침에 떠다 놓은 거라니까 더. 아니 그쪽으로 버려버렸구나. 근데 나는 다 알아. 바로 이거 먹고 안 그래 어렸어. 여기서 물병은 보이잖아. 물병은 거다 땡겨지. 그리고 쏟아내버려야 돼. 아침에 떠다 놓은 거야 내가. 네, 막 타면서 또 그실리면서 해야 이게 맛있어요. 이거? 아, 아니 이게 안 쓰다가 이게 써봤는지 확실히 내가 몸이 좋더라고. 아, 제대로 지금 익어가고 있습니다. 이런 불맛이 맛있어요. 헬모자 생길 고기. 그러면 귀도 안 시리고 참 좋아. 이렇게 내리기 낫네요. 이렇게 내리기 우리 식구가 푹 오늘 저그 뭐야 중공구라고 중공구라고 같이 중공구라고 연변에서 오신 분하고 같이 지금 한잔 하고 있습니다. 아, 그러나 쭈꾸미 선생님이 애쓰네. 애써. 했어요. 아, 이제 이분들 말도 안 되네. 말도 한국말도 못 하는구만 이분이랑. 아따, 오늘 날도 추운데 불도 펴갖고 어르신들 보살피고 허시라고 애쓰는구만. 들어와 이거 좀 고기나 잡자. 이야, 오늘 불 좋습니다. 하고 아이고 창수가 하다가 그냥 장작불 안에 이제 하더라고요. 제대로 한번 피워서. 고기 몽땅 사왔는데 그때다가 이렇게 하니까 예, 좋습니다. 열이 안 죽어요. 열이 죽질 않는다고. 자꾸 캠프파이어를 대부분 할 때 밑에다 한 4단 싸고 그 다음에 나무를 이게 이게 저기 그 장작을 이렇게 세워서 하니까 더 저기네. 끝나네. 오래 갑니다. 아, 오래 가네. 네, 열도 오래 가고 특별한 공법이네. 아시아에서는 이런 거 아, 아시아에서는요? 진안에서 아니 아시아에서 아시아에서. 야, 어디 오늘 안 돌아다니 봐. 이렇게 저기 그 돌로 한 것이 아니라 이게 큰 통나무를 이렇게 애워 쌌습니다. 그래가지고 이렇게 화덕을 만들었습니다. 자작나무로. 이게 무너진 둥그렇게? 거 네, 자작나무. 쌀이나무하고 자작나무. 자작나무하고 이렇게 두 가지로 해서. 연기가 안 나요. 예, 예. 이놈 하면은 가마솥 줬다 얹어서 그죠. 원래는 하우스 파이프 이만한 거 이제 똑같잖아. 시골 겨울밤은 이렇게 그 옆에다 먹고 마시고 놀면서 안에서 끌고 또 가서 빼면 이제 그게 내년 농사를 준비해야 되기 때문에 이게 겨울에는 밤이 깁니다. 그래서 겨울에는 이렇게 냇가에서 물고기 잡아서 끓이고 또 돼지고기라도 이렇게 구워 먹으면서 지방을 비추게 둬야 한 겨울을 보낼 수가 있습니다. 돼지머리 갖다 쌈만 넣거나 조금 여유 있으면 소머리 삶으면 최고예요. 하마도 괜찮아요. 하마요. 하마라 있어. 예. 아, 형님 머리가 하마잖아. 하마도 괜찮지. 빅마우스. 이제 요 위에 거 다 타잖아요. 그러면 요거를 발로 톡톡 차면서 이렇게 좁히는 아, 좁히는 거구만 이걸. 갖고 딱 앉는 거예요. 캠핑을 많이 해보신 우리 선생님 기타리스트 우리 선생님께서 이야 좋습니다. 여러분 꼭 한번 이거 염두에 두십시오. 그 돌로 이렇게 뭐 벽돌로 할 것이 아니라 통나무 이렇게 원목 그대로 저 조그맣게 썰어서 빙 둘러서 불을 피우면은 바람막이도 되면서 보시게요. 보온도 되면서 이렇게 아주 좋습니다. 난로 설치 안 했어? 했어 안 했어? 아, 해야 됩니다. 난로에 실내 난로 있잖아. 예, 전문가입니까? 예, 알겠습니다. 아, 뭐 기타하고 뭐 또 보컬 또 여러 가지 못 하시는 게 없는 우리 멋쟁이 우리 거시기만 빼고 다 합니다. 예, 거시기 선생님. 그 아, 또 오늘 따뜻하고 좋습니다. 그게 얼마 안 돼. 그 나무 얼마 안 들어가.